সংসারর খরচ আনতাম 2 টেকা পাইয়ার না, তুই কইরে গ্যাস আনি লইতাম। কিতা মানে নি, ওই কিতা করে? কে রে বউ? হে? কিতা বা, কিতা খবর? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? আছো নি বালা? না রে। বালা নায়। ঘরো দারু এক জরা নাই, তুমি কিলা বালা থাকতায়? আর ঘরর বেটিন্তে আমার লগে সারাদিন থাকি কেটকেটি, কেটকেটি কররা। কান মগজ নাই করি দিলা, কেটকেটি করতে করতে আর চিল্লাইতে চিল্লাইতে। আমার ঘর অলা চলে, দারু আছে বালা, কিন্তু দারু নাই, মাইর আরম্ভ। ও কেটকেটি হুনতে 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 যায় আমার সারাদিন। দারুর জ্বালায় জীবন এমনে ছারখার, লগে বগে সংসারর জ্বালা। হায় রে, দারু শেষ অয় আর আমার লাগি জ্বালা বাড়ে। অখন কিতা করবা? অখন তো দারু না ছাড়া অইতো না, না নি? ও না, না, ইখান তো ঠিক বা, দারু তো দরকার, বুঝছো না নি? দারু ছাড়া কিলা চলবা? তে রান্দিতা ঠিকউ তো আছে চিল্লানি, বুঝছো নি? অনো দারু কররায় মনো অয় বইয়া বইয়া। হায় রে, আমি তুমার লগে অত সময় কিতা মাতিয়ার? আমি তুমার লগে তো দারু কথার মাতিয়ার। না, অউ তো অখানউ কইয়ার দারু কররায়। অখন দারু করিয়া বা, ইতা তো কাঁচা কাঁচা দেখা যায়, ইতা দারু দি কিতা করতায়? কাঁচা অইলেও আগুন নি আগে শান্তি করি, বাদে কাঁচা আর পাকনা। আর দারু শেষ অওয়ার 2-3 দিন আগে কইতায় না নি দারু শেষ অই যায়। না, ইলা তারা কইরা নায়। যেতু দারু শেষ অই গেলো, এতু লাগাইলা চিল্লানি। ঘন্টার ভিতরে দারু করিয়া দেওয়া লাগে। তে বইকাম আছে রে বা, দারু ছাড়া রান্দা খুব কষ্ট। আমি একদিন কাঁচা দারু দি রাখছিলাম, চা দি, কিতা খাইতাম করি। বুঝছি না। ও, কাঁচা দারু দি চা বওয়াইছলাম খাইতাম করি। ও, তারপরে 1 ঘন্টা নানি ও চা ফুটাই লইলো। এক কাপ চা নি? ঠিক আছে, 1 ঘন্টা এক কাপ চা রান্ধিছো নি? ওই, ওই, দারুর নু সমস্যা ভাই লাগি কিলা রান্ধি। ও না, ঠিক আছে, দারু কাঁচা তো রান্ধিবা কিলা, ইখান তো ঠিক অইবো। দারুর লাগি তো রান্ধা ঝামেলা, কিতা কও, দারু বালা না, দারু অইলে খাও, হুকনা না, দারু অইলে রান্ধিবা কিলা, কিতা কও? এর লাগি তো হুকনা দারু চাইর গেছে আনিয়া করিয়া দিয়ার। যেত হউ রে বা, কাঁচা দারু দি রান্দা খুব বেশি কষ্ট। আরেকদিন লাগছি অলা ভাত রান্দাত। আর আছিল কাঁচা দারু, বুঝছস নি? না অয় ভাত, না অয় আগুন। এ? না অয় ভাত, না অয় আগুন। 1 ঘন্টা ভাত এগুন উতরাইছি। অখন ভাতর গাল্লা মার, গাড়িয়া দেখি অখন অই গেছে এগুন লেই। এ? লেই। লেই অই গেছে? ও ভাই, অনো তে 1 ঘন্টা বুয়াইল ভাত ভাই, কিন্তু যা অইবো। তুমি দেখছো না নি? আগুইনর সমস্যা মনে অয় না নি? ওই, ওই, আগুইনর সমস্যা। ও না রে বউ, তে তো সমস্যা ঠিকউ আছে। দারুর লাগি তে গ্যাস আনিলাও না খানি। ঠিক আছে রে ভাই, ঠিক আছে। দিছস এক মাত। সংসারর খরচ আনতাম 2 টেকা পাইয়ার না, তুই কইরে গ্যাস আনি লইতাম। অত সুখর দরকার নাই, দারু বালা। সংসারর জ্বালা থাকি দারু জ্বালা বউত বালা। না বা, ঠিক আছে তো, ইখান অখন কইছো, তুমার দারুর অত সমস্যা যখন অউ কইলাম গ্যাস আনিলাও, বুঝছো না নি? সংসার অখন তুমার নু সংসার আর কত, তুমার কত নমুনার টেনশন রে বা। ওই রে বউ, তুমি ইতা বুঝতায় নায়। যে সংসার চালায় হে বুঝে কত সংসারর কতটা কষ্ট। মাগনা খাইরায় আর তো টের পাইরায় না। সংসারি অইলে বুঝবা সংসারর জ্বালা। না, ইখান ঠিক আছে রে বউ, তুমার কথা বুঝছো নি? অখন দারু করিয়া লইয়া যাইতায়, অখন যে আমার লগে যে গফো লাগলায় তুমি, বুঝছো নি? হ্যাঁ, দারু করি ইখান তো কথা খারাপ কইছস না। ও, অখানউ তো কইয়ার, অখন আমিও তো দূরে দূরে অখন আখতা মনো অইছে, বুঝছো নি? আর বাদ দেও, অকসাইন দিন ইয়া কুনমন্তে আইজকুর দিন চলাইলাও। ওই রে বউ, ইয়া আল্লাহ, বউত দারু করিলছো, ইকসাইন তে তুমার তিন চাইর তরকারি অইযিবো। কিতা কও? চা ফুটাইবো কিনা সন্দেহ আছে। ইগনা সারা কাটিতাম আইজ। ওই আমি দারু লইয়া যাইতাম নি। না, না, ইখান তো ঠিক, ও তে, ও তখন সারা কাটিতায় নি। ওই, ওই। তে আর কাটো রে বউ। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আমি যাইগি, তুমি তুমার দারু করো বউ, বাক্কা সময় গফ করলাম। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে আর বালা থাকো, না, সাথ দেওয়া লাগবো নি? না, না, সাথ দেওয়া লাগবো না। সাথ দিয়ালে লাগবো তুমার চা খাবানি, চা খাবানি, দুধ খানো পাইতাম। ই কিতা কও বা, চা খাবানি লাগতো না রে বা, এমনে সাথ দিয়া যাইমগি। আচ্ছা, সাথ লাগে না, তখন তে আর যাইগি আমি, হ্যাঁ? বালা থাকো, কিতা কও? আচ্ছা। আচ্ছা, তে আর বালা থাকো।